자, 오늘 수업을 한번 시작을 한번 해보자. 이 앞 시간은 이제 너가 뭐 기본적인 어떤 더하기, 빼기, 곱하기, 나누기 뭐 이런 거 소리가 배웠는데 내용 자체는 그걸 이제 기반으로 해서 사실은 이제 문제를 해 나갈 거고 그거 말고 사실은 기초를 좀 더 해야 되는데 선생님이 어떻게 생각을 좀 바꿨냐면 일단은 교재를 가지고 하면서 그 기초를 계속 해주는 게 더 좋겠다 이렇게 생각이 들어서 일단 교재로 일단 진행을 하도록 할게. 그러면 우리가 책 교재를 봐보면 지금 어디를 봐보냐면 8페이지지 그치? 자, 위에 이제 왼쪽에 9페이지에 보면 x에 대한 내림차순 이런 말이 있어. 이 말은 미지수를 x로 보겠다라는 소리야. 그러니까 y는 미지수로 보지 않겠다라는 그런 말의 뜻이야. 그러면 x가 차수가 높은 게 지금 뭐야? x가 차수가 제일 높은 게 얘지? 그러니까 얘가 몇 차야? 2차. 그러니까 얘는 2차 다항식이 된다 이런 소리야. 그리고 이놈과 이놈은 이게 지금 뭐라고 돼 있지? 3차라고 돼 있어. 그러면 이건 3차식이 되는 거야. 그러니까 이걸 쓰고 이걸 쓰고 이걸 쓰고 이걸 쓰면 바로 x에 대한 내림차순이 된다 이 말의 뜻이라고. 무슨 말하는지 이해됐어? 자, 그럼 이걸 봐봐. 두 번째. 자, 여기에서 뭐라고 좀 돼 있냐면 x에 대한 내림차순이다라는 말은 미지수가 x라는 소리야. 그러니까 y는 상수다 이런 소리야. 그러면 여기는 x의 가장 차수가 높은 게 뭐야? 이거잖아. 2x의 제곱. 그 다음에 x가 있는 것이 이것도 되고 이것도 된단 말이야. 지금 거기에 뭐라고 좀 돼 있냐면 3xy 더하기 x 이렇게 돼 있어. 그렇지? 그러면 이 말의 뜻은 어떤 소리냐면 항상 x에 대해서 내림차순이란 말은 x를 미지수로 보겠다는 소리야. 그러니까 뒤쪽에는 x. 그럼 이제 이렇게 분배 법칙으로 해서 이게 나올 수 있으려면 여기에 뭐가 있어야 되냐 이 말의 뜻이야. 뭔 말하는지 이해됐어? 당연히 3y가 있고 플러스 1이 있어야지만이 이렇게 전개하면 3xy가 되고 이렇게 전개하면 x가 되겠지. 그러니까 이런 문제가 나와 있으면 이 x를 묶어주면은 3y 더하기 1에 x 이렇게 써야 된다 이런 소리야. 이해됐어? 그 다음에 이제 상수항을 써주면 되겠지. 여기서 우리가 상수항이다라고 하는 것은 쉽게 말하면 x가 없는 항이 다 상수항이야. 그러니까 뭐야? 얘하고 얘를 써주는 게 상수항이 되는 거야. 무슨 말하는지 이해됐어? 뭐라고 써야 돼? 마이너스 y의 제곱 플러스 얼마 10y 더하기 1 이렇게 써야 된다 이런 소리야. 이해됐어? 이게 뭐라고? x에 대한 뭐다 내림차순이다 이런 소리야. 내림차순이다. 무슨 말하는지 이해됐어? 그러니까 이제 우리는 지금 이제 뭘 배우냐면 이제 어떻게 말을 할 때 내가 말을 했을 때 너가 이렇게 해야 된다. 그런 이제 규칙을 지금 이야기를 하고 있는 거야. 무슨 말하는지 이해됐지? 그렇지? 그 다음에 다음을 계산하시오. 이건 가로밖에 플러스잖아. 이게 아무것도 없으면 플러스가 있는 거야. 그러니까 이 가로 밖에 플러스가 있는 거야. 그러면 가로 안에 보호에 영향을 안 줘. 그러니까 이 가로는 없애도 괜찮은 거야. 이해됐어? 역시 마찬가지야. 이건 가로 밖에 플러스인데 거기다 마이너스 1을 곱하라 이런 소리야. 그러니까 당연히 마이너스 x 그러니까 이 가로를 그냥 없애도 된다. 이것도 역시 마찬가지지. 뭐가 돼? 앞에 건 가로를 그냥 없애주면 되고 뒤에 것은 가로 밖에 마이너스가 있으니까 가로 안에 보호를 반대로 변화시켜도 되지. 그러니까 마이너스 2x의 제곱 플러스 5xy 플러스 y제곱 이렇게 해주면 되지. 이해할 수 있겠어? 자, 그럼 이건 너가 한번 해봐봐. 7번은 너 힘으로 한번 해봐봐.
자, 생각치 한번 해볼까? 같이 한번 해볼게. 가로 밖에 플러스라니까? 여기 아무것도 없으면 플러스가 생략이 됩니다. 그럼 플러스는 가로에 아무런 영향을 주지 못하니까 가로를 그냥 없어도 괜찮다. 따라 계산해주면 뭐가 돼? 4x의 제곱 더하기 y제곱 이렇게 되겠지? 그 다음에 여기는 어떻게 돼? 불러봐봐. 틀려도 괜찮아. 마이너스 2xy 플러스 얼마가 돼? 5y의 제곱. 수학은 떠들어야 잘하는 거야. 내가 틀리면 교정받으면 되고 무슨 말하는지 이해됐어? 그 다음에 여기는 뭐가 되겠어요? 여기는 플러스 x의 제곱 마이너스 3xy 이렇게 돼. 내용 여기까지 이해됐니? 자, 이제 오늘 배워줄 첫 번째 이야기를 할게. 자, 이것은 지금 다 해서 항이 몇 개 있다라고 이야기를 하겠니? 하나, 둘, 셋, 넷, 다섯, 6개가 있다라고 이야기하는 거야. 그러면 이 다항식과 어떤 다항식의 만약 더하기하고 빼기 계산은 이 계산은 뭐한다? 동류항끼리만 계산하는 거야. 그러면 이 동류항이라는 말이 무슨 말인지를 이해해야 될 거 아니야. 그러니까 이제 오늘 첫 번째 너가 써가지고 암기를 해야 되는 내용이라고. 동류항이라는 말의 뜻은 뭐냐? 미지수의 모양과 뭐다 차수가 같은 항을 말해. 자, 예를 한번 들어봐 볼게요. a의 제곱 마이너스 x의 제곱. 자, 이것은 계산할 수 있어 없어? 계산은 안 된다. 왜 그렇지? 미지수의 모양이 다르잖아요. 그러니까 얘는 동류항이 아니라. 그러면 예를 들어서 여기가 3x의 제곱. 자, 이렇게 되면 동류항이니? 네. 왜 그러냐? 미지수가 x고 차수가 똑같이 2차잖아. 그러니까 얘는 계산을 할 수 있다 이런 소리야. 그러니까 3x의 제곱에서 x의 제곱을 빼주면 뭐가 되겠니? 그렇지. 이 앞 시간에 배웠잖아. 이건 원래 x의 제곱을 끄집어내서 뭐가 돼? 3 빼기 1. 그러니까 3x의 제곱 빼기 x의 제곱 이렇게 되는 거야. 그러니까 3 빼기 1이 되니까 2x의 제곱 이렇게 되는 거야. 이해할 수 있겠지, 그렇지? 그러니까 우리가 동류항끼리만 뭐한다? 계산한다. 그러니까 다항식을 더하기 빼기를 할 때는 동류항끼리만 계산을 해주면 돼요. 그러면 위에도 계산 한번 해볼까? 같이 계산 한번 해볼게. 자, 동류항을 봐볼게요. 얘하고는 동류항이겠지. 그러니까 뭐가 되겠니? 5x의 제곱 이렇게 되겠지. 그 다음에 이제 xy가 있는 것은 여기도 xy가 있고 얘도 xy가 있네. 그러니까 이놈과 이놈은 서로 동류항이야. 모양새가 미지수의 모양이 똑같고 둘 다 1차잖아요. 그러니까 계산하면 뭐가 되겠어? 그렇지. 마이너스 5xy 이렇게 되겠지. 그 다음에 이제 마지막 남는 거 이거하고 이게 이제 남았겠네. 그렇지. 동류항이지, 그렇지? 계산해주면 어떻게 돼? 그렇지. 6y의 제곱 이렇게 되겠지. 그래서 얘를 계산해주면 이렇게 쓰면 된다 이런 소리야. 할 수 있겠니? 자, 우리가 첫 번째 뭘 배웠다고? 다항식과 다항식의 더하기 빼기는 항상 동류항끼리만 더하기 빼기를 계산한다 이런 소리예요. 자, 다음에 이제 이런 것들이 학교 시험 문제 나오는 문제가 있어요. 이게 이제 쉽게 말하면 거기에 8번에서부터 10번까지 이 문제가 한 문제가 나오거든요. 자, 선생님 9번을 해 주도록 할게요. 9번. 자, 9번을 계산을 해주면 뭐가 되냐? 나머지는 본인이 하셔야 됩니다. 3a 빼기 뭐가 돼? 2b 더하기 c. 자, 그럼 계산은 어떻게 해주면 되냐? 가로 밖에 마이너스는 가로 안에 부에 영향을 준다니까 따라서 뭐다? 3a 빼기 2b 빼기 c가 돼야 된다 이런 소리야. 이해됐어? 그러면 우리가 3a를 계산 한번 해볼게. 자, a가 주어져 있어. 교재에 a가 있어. 거기다 3을 곱할 거야. 3을 어디에다 곱하기 해야 돼? 다 곱하기야. 다. 그러니까 a에다 곱하기 하니까 x의 3승에도 3을 곱하고
마이너스 3x의 제곱에도 3을 곱하고 지금 무슨 말 하는지 이해됐어? x의 3승 3x의 제곱 더하기 얼마? x 빼기 1 여기에다 3을 곱하라 이런 소리야. 그러니까 3을 이렇게 이것을 우리는 분배 법칙이다 이렇게 이야기했단 말이지. 그러니까 우리가 계산해 주니까 얼마나 돼? 3x의 3승 마이너스 9x의 제곱 더하기 얼마? 3x 빼기 3 이렇게 계산할 수 있는 거지. 이해됐죠? 그렇지? 그 다음에 마이너스 2b래. 마이너스 2b니까 b에다 마이너스 2를 곱하라 이런 소리야. b를 봐봐봐. 교재 b가 지금 뭐라고 나왔냐면 b는 2x의 3승 더하기 x의 제곱 마이너스 5라고 돼 있어. 여기다 마이너스 2를 곱하기 해볼게. 마이너스 2를 곱하기 하면 이걸 가로치고 여기에다 마이너스 2다 이런 소리. 이게 마이너스 2b가 됩니다. 가로 밖에 마이너스니까 가로 아래 부호를 반대로 변화시켜주겠지. 그렇지? 그러니까 뭐가 되겠어? 마이너스 4x의 3승 이렇게 계산하니까 마이너스 2x의 제곱 그 다음에 이렇게 계산하니까 그러니까 x의 개수가 없으니까 좀 띄워줘봐. 그럼 플러스 10 이렇게 할 수 있겠지. 자, 다음에 마지막으로 마이너스 c래. 마이너스 c에다가 마이너스 1을 곱하기 해볼게. 계산해주면 어떻게 되겠니? 불러봐. x의 제곱 그렇지? x의 제곱 그 다음에 얼마나 돼? 4x 빼기 6 이렇게 된다는 소리예요. 그래서 우리가 이 마이너스 c를 여기다 한번 써봐 볼게. 쓸 때 이거의 차수가 동일하게 써주는 게 일반적으로 필요해. 근데 우리는 그렇게 안 써도 되는데 너는 처음 배우니까 이걸 동일하게 써주란 말이야. 이건 당연히 여기가 x의 제곱이 되고 여기는 4x가 되고 여기는 빼기 6이 되고 이 세 개를 다 더하라. 지금 이거 좀 구하라는 소리야. 이 세 개를 다 더하라. 그러니까 x의 3승 얘는 얘네들끼리만 더하기를 해줘야 돼. 그러니까 얘 더하면 뭐가 되니? 그렇지. 마이너스 x의 3승 이렇게 되겠지. 이해돼? 그 다음에 이제 이것을 이제 x의 제곱은 이 세 개밖에 없어. 이 세 개를 계산해야 돼. 계산하면 뭐가 돼? 그렇지. 마이너스 10 x의 제곱 이렇게 되겠지. 천천히 해도 괜찮아. 자, 이렇게 계산해봐봐. 그렇지. 7x 이렇게 되겠지. 그 다음에 숫자 이렇게 계산해봐봐. 1 플러스 1 이렇게 되겠지. 왜냐하면 10에서 9를 빼주니까 그래서 얘가 바로 답이 된다 이렇게 이야기하는 거야. 어떻게 하는 거 알겠죠? 그렇지? 이게 천천히 해보면 돼요. 근데 이제 고등학교하고 중학교 차이점이 뭐냐면 고등학교는 문제가 한 23문제 정도 나와. 그런데 그것이 시간이 50분밖에 안 줘. 그러니까 어쩌겠니? 한 문제 푸는데 2분 이내에 풀어야 돼. 그러니까 연습을 해야 돼, 본인이. 계속 연습을 해야 돼. 딱딱딱 이렇게 되겠구나. 이거 바로 연습을 해야 돼. 이해할 수 있겠죠? 무슨 말 하는지. 그 다음에 이제 다항식의 곱셈으로 갈 건데요. 다시 한번 봐볼게요. 13번을 내가 해주면 14번은 너가 한번 해보는 거야. 자, A, B 여기는 B에 이게 뭐라고 되어 있냐? 3승이냐? 선생님 눈이 잘 안 보여서 그래. 3A 제곱 B 플러스 2B의 제곱 이렇게 지금 돼 있네. 이렇게 되는 거 맞지? 네. 그러면 봐보세요. 자, 이것은 안에는 항이 3개, 밖에는 항이 하나야. 그러니까 얘를 이렇게 곱하고, 두 번째 곱하고, 세 번째 이렇게 곱하면 된다. 이해됐지? 네. 그러면 여기에서 이렇게 곱하기 하니까, 자, 이렇게 곱하기 좀 뭐가 돼? A, B, 4. 그렇지. 부호는 플러스니까 부호가 바뀔 일은 없을 거고. 그러니까 A, B의 4승 이렇게 되지. 그 다음에 이렇게 전개하면, 역시 부호가 바뀌는 게 아니라니까 숫자가 바뀌는 게 아니야. 그러니까 뭐가 돼? 마이너스 3 A의 3승 B의 제곱. 그렇지?
그 다음에 역시 마찬가지야. E, A, B의 3수. 그래. 자, 그럼 테이블 문제 한번 해보십시오. 14번. 뭐 안 되면 내가 해줄 테니까 한번 해보십시오. 할 수 있는 데까지. 다시 한번 해볼까? 시간 괜찮아요? 이거 봐봐. 이 전체를 잘 모르겠으니까 너 머릿속에 M이라고 생각해봐. 아니면 뭐 A 이렇게 생각해봐. 나 대문자 A라고 생각해봐. 이 전체를 뭐라고 생각해보자고? A 곱하기 X 빼기 Y야. 계산 어떻게 하지? 이렇게 전개하고 이렇게 전개하잖아. 그러니까 이게 A라니까 A 곱하기 X 빼기 A 곱하기 Y 이런 뜻이 되겠지. 이해돼? 그럼 뭘 A라고 놨냐? X제곱 마이너스 2XY 플러스 3Y야. 이래서 이렇게 전개를 할 거 아니야. 이렇게 전개 좀 뭐야 돼? X의 3서 마이너스 이렇게 전개하면 마이너스 2X의 제곱 Y 플러스 3XY 이렇게 되겠지. 무슨 말하는지 지금 이해할 수 있는 거야? 그 다음에 여기를 잘 봐보세요. 여기 가로밖에 마이너스가 있다는 거 조심해. 그러니까 이 부호가 다 바뀐다는 소리야. 그러니까 이렇게 전개하면 뭐가 돼? 부호가 바뀐다니까? 그러니까 뭐가 돼? 마이너스 x제곱 y 그 다음에 플러스 2xy의 제곱 그렇지? 그 다음에 여기는 뭐로 변하고? 마이너스 3y의 제곱 이렇게 변한다. 그럼 나도 이제 동류항을 찾아봐봐. 동류항 뭐가 있어? 동류항은 그렇죠? 이거하고 이것이 서로 동류항이에요. 그렇죠? 네. 나머지는 뭐 없네, 동류항. 네, 그렇죠. x, y죠. 그럼 없네. 그래서 이거 계산해 주니까 얼마나 돼? 마이너스 3x의 제곱 y 이렇게 되겠지. 그러니까 x의 3성, x의 제곱, 그 다음에 x인 것은 이거 써주면 돼요. 뭐 굳이 쓴다면 여기는 뭐가 되냐면 3y 플러스 얼마? y 제곱의 x 그 다음에 마이너스 3y의 제곱. 자 여기에서 지금 뭘 끄집어냈다고? x로 끄집어냈다고 x. 그래서 x로 묶어주니까 여기는 3y가 되고 여기는 2y제곱 되겠지. 뭐가 돼? 2y제곱이 되겠지. 굳이 쓴다. 그래야 전개하면 2xy의 제곱이 되겠지. 이해됐니? 자, 그래서 여기를 봐보세요. 이런 거 계산을 할 때 너가 지금 이렇게 하기가 되게 어려울 수 있으니까 계산을 앞으로 어떻게 하냐 이렇게 하시면 됩니다. 자, 이게 1번이야. 1번, 2번. 이것도 역시 3번, 4번, 5번, 6번. 그러니까 이것을 이렇게 두 번째 것도 이렇게 세 번째 것도 이렇게 계산하면 돼. 네. 어떻게 계산하는지 알겠어? 네. 자, 그러면 예를 한번 들어봐 볼까?
x 빼기 y의 제곱. 제곱이란 말이 무슨 말이지? x 빼기 y는 2번 곱하기 하나 이런 소리지, 그치? 계산 어떻게 하라고? 1번, 2번, 3번, 4번 이렇게 계산하니까 그냥 계산하면 돼. 제일 처음 것을 2개, 두 번째 것도 2개, 세 번째 것도 2개 이렇게 계산하는 거야. 그러니까 이 x도 이렇게 y도 이렇게 계산하는 거야. 그러면 이거 정리해주면 뭐가 돼? x제곱 이렇게 되는 거지. 그 다음에 이렇게 곱하면 마이너스 xy. 그 다음에 이렇게 곱하면 무조건 xy, x 그러니까 알파벳 순으로 먼저 쓰는 거야. 그러니까 뭐가 돼? xy 마이너스 플러스, 왜냐면 마이너스와 마이너스 곱하면 플러스 y제곱 이렇게 돼. 그래서 뭐가 되냐? x제곱 마이너스 2xy 플러스 y제곱 이렇게 돼. 이게 바로 뭐냐? x 빼기 y의 제곱이 이렇게 되는 거야. 이해돼? 이제 중학교 3학년 때 아마 1학기 때 배웠을 건데 암기하라 해가지고 학교에서 막 암기를 시켰을 거야. 근데 이제 해야 돼. 뭐 고등학교 뭐 이거 안 하면 안 되기 때문에 선생님도 지금 이걸 시킬 거거든 어쩌든 간에. 그래서 지금부터 어디 이야기를 할 거냐고. 이건 원래 집에서 너가 해왔어야 되는 건데 페이지 8페이지에 보면 1-2라고 하는 여기서부터 여기까지 이제 이야기를 이건 이제 설명을 다 했던 거고. 어떤 거라고? 분배법칙 AC, BC 이렇게 돼. 그 다음에 여기도 봐봐. 뭐가 돼? AB, AC 이렇게. 그 다음에 얘는 뭘 먼저 계산하고 성합하고 결합법칙. AB도 BA도 똑같다. 교환법칙. 내가 이 앞시간에 설명한 거야. 그래서 이제 이걸 우리 암기를 이제 해야 되거든. 사실은 뭐 피해갈 수 있는 게 아니야. 여기까지 이걸 다 암기를 해야 돼. 그 다음에 이제 이것을 거꾸로 한 게 뭐냐면 이걸 거꾸로 한 게 얘야. 아까 그러니까 얘하고 얘는 똑같은 건데 얘를 봐보면 얘는 뭐가 돼? 곱하기가 되어 있는 것을 더하기 빼기로 고쳐줘. 이번 봐봐. 더하기 빼기로 되어 있는 것을 곱하기로 고친다. 그러니까 뭐 한다고? 인수분해를 했냐? 아니면 전개를 했냐? 그러니까 이거 하나만 도중에 하나만 똑바로 암기하면 두 개가 다 암기가 되는 거야. 그러니까 한 2장까지가 다 되는 거니까 이건 어쩔 수 없이 우리가 뭐 지금 하는 게 좋지. 나중에 고등학교 3학년 때쯤 가가지고 이제 필요성을 알았으니까 해야 되겠다 그러면 얼마나 힘들겠니? 그러니까 지금 하는 게 좋지. 시간 남을 때 한번 해보시면 돼요. 자, 지금부터 저를 좀 보세요. 나는 뭐라고 이야기한다고? A 더하기 B의 제곱이다라고 하는 건 이건 항이 하나라니까. A 더하기 B 곱하기 A 더하기 B야. 그러니까 항이 하나인 거지. 얘를 뭐 한다고? 더하기 빼기로 고쳐주는 걸 뭐라고 이야기한다고? 전개한다. 이제 교재에서는 곱셈 공식 이렇게 돼 있지. 뭐라고 돼 있다고? 곱셈 공식 이렇게 돼 있어요. 그래서 이거를 한번 해봐. 이거 계산해주면 어떻게 되냐고? A의 제곱 플러스 2AB 플러스 B의 제곱이 돼요. A 더하기 B의 삼성은 어떻게 되냐? A의 삼성 3A 제곱 B 플러스 3AB의 제곱 더하기 B의 삼성이야. 물론 뭐 교재는 이런 거 뭐 사성 이런 거 나오지는 않는데 규칙을 나한테 이야기해 주려고 하는 거야. 그럼 사성은 어떻게 되냐? 사성은 교재는 3문까지밖에 안 나와. 근데 사성은 똑같이 마찬가지야. A의 사성 4A 삼성 B 그 다음에 6A 제곱 B 제곱 그 다음에 플러스 뭐가 되냐? 4A B의 삼성 더하기 B의 사성이 돼. 자, 이거를 어떻게 하는지 좀 가르쳐 줄게. 자, 원래 A 더하기 B다라고 하는 것은 여기에 개수가 1이고 1이야. 무슨 말 하는지 이해됐어? 그래서 우리가 1 이걸 그대로 써줘. 1, 두 개를 더해. 2, 이걸 그대로 써줘. 1. 그래서 A 더하기 B의 제곱은 가보면 1, 2, 1이 나와. 개수가 그렇다.
이거 똑같이 이제 이런 식으로 계속 가는 거야. 삼성은 왼쪽에 건 이걸 그대로 써줘. 1, 두 개 더하면 뭐가 돼? 3. 두 개 더하면 3, 1. 그러니까 여기도 보면 1, 3, 3, 1 이렇게 됩니다. 이거 이제 또 이렇게 주면 어떻게 되냐? 또 이렇게 돼. 이게 뭐가 돼? 1, 두 개 더하면 4, 6, 4, 1. 1, 4, 6, 4, 1 이렇게 계속 갑니다. 이게 뭐라고? 계수라고, 계수. 계수는 이렇게 간다. 이걸 뭐라고 이야기하냐면 수학에서는 파스칼의 삼각형의 원리 그래요. 누구? 파스칼이라는 사람이 있는데 이 파스칼이라는 사람은 확률을 되게 좋아하는 사람이야. 그러니까 막 노름하고 막 이런 걸 되게 좋아하게 했던 사람이야. 근데 그걸 다 확률적으로 계산을 하는 거야. 되게 똑똑한 사람입니다. 그래서 이 파스칼의 삼각형의 원리라고 이야기를 해서 계수를 이렇게 해줍니다. 그 다음에 봐봐. 여기 봐봐. 여기 제곱이면 A 입장에서 봐봐. A는 뭐가 돼? 2승, 1승, A의 0승 이렇게. B의 입장에서는 0승, 1승, 2승 이렇게 됩니다. A 더하기 B의 3승은 뭐가 돼? A 입장에서 봐봐. 뭐가 돼? 3승, 2승, 1승, 0승. A의 0승 1이라고 선생님이 이 학생을 가르쳤단 말이야. B의 입장도 뭐가 돼? 0승, 1승, 2승, 3승. 4승은 4, 3, 2, 1, 0. 0, 1, 2, 3, 4. 이제 어떻게 가는 줄 알겠지. 규칙이 어떻게 가는 줄 알겠지. 근데 규칙만 알고 있으면 뭐예요? 내가 암기를 해야지. 무슨 말 하는지 이해됐어? 자, 다음에 두 번째. 자, 이제 A 빼기 B의 제곱을 해볼게요. 이렇게 여기가 플러스가 있었을 때는 다 플러스라고 해주면 되는데 이 마이너스가 있었을 때는 짝수 번째만 마이너스를 채주면 돼. 그러니까 이거에서 짝수 번째는 여기잖아. 그러니까 여기만 마이너스를 채주면 돼. 그래서 결과가 어떻게 되냐? A제곱 마이너스 2AB 플러스 B의 제곱. 그러면 A 빼기 B의 삼성은 뭐가 되냐? A의 삼성 짝수 번째는 두 번째겠지. 여기 그러니까 여기는 마이너스야. 마이너스 3 A 제곱 B 플러스 3 AB의 제곱 마이너스 B의 삼성 두 번째, 네 번째. 그러니까 짝수 번째만 마이너스를 채우는 거야. 계속 가는 거야. 똑같은 방식. 이해할 수 있겠어? 이것이 지금 항이 몇 개냐? 항이 하나, 둘, 항이 두 개야. 그래서 이건 항이 두 개를 2항. 항이 세 개면 뭐라고 했어? 3항 정리, 2항 정리 이렇게 이야기한다. 뭐라고? 2항 정리. 혹은 뭐 여기서는 이제 전개한다. 그 다음에 뭐 한다? 곱셈 공식이다. 그러면 이제 항이 세 개짜리도 한번 봐볼게요. 세 개짜리. A 더하기 B 더하기 C의 제곱. 이건 이제 어떻게 하냐면 되게 쉬워요. 각자를 제곱해줘. 그러니까 A 제곱 더하기 두 번째 거의 제곱. 두 번째가 마이너스 B면 마이너스 B를 제곱하면 돼요. 그러니까 B의 제곱 더하기 C의 제곱 더하기 2 첫 번째 두 번째 거. 그러니까 2AB 2 두 번째 세 번째 거 2BC 2 세 번째 첫 번째 거 2CA 이렇게 계산합니다. 그러면 너가 이거 한번 해봐볼래? A 빼기 B 더하기 C의 제곱 이거 한번 해보세요. 그냥 해봐 그냥. 해보시라고 뭐 일단 좀 써봐 이 새끼야. 어디 있어요? 너 뭐 안 가르쳐 다녀? 아 노트를 좀 가져가지고 여기서 연습을 하고 좀 써야지. 왜 그러고 있어? 부지런히 연습을 해야지. 옛날에는 노트 하나씩 다 줬는데 얘들 또 안 하더라고 그랬어. 귀찮았어. 고지를 안 해놨어. 참여는 좀 힘들어. 너가 공부를 쭉 했던 친구가 아니기 때문에 힘들어도 참아보세요. 처음에는 이제 공부를 이제 조금씩 이제 앉아 있으면서 습관이 좀 들고 이러다 보면 공부가 또 됩니다. 너무 힘들어하지 마세요.
자, 어떻게 한다 그랬지? 제일 처음 거의 제곱. 그러니까 A를 제곱하니까 A죠. 마이너스 B를 제곱하라. 이건 무슨 말이야? 마이너스 B 곱하기 마이너스 B라는 소리잖아. 그러니까 뭐가 되겠어? 그렇지. 그러니까 이것도 B의 제곱이 되겠지. 세 번째 거의 제곱. 그 다음에 2. 첫 번째, 두 번째 거. 2에다 이거 곱하면 뭐가 돼? 2 첫 번째, 두 번째 거. 2 첫 번째, 두 번째 거를 곱하기 하라. 그렇지. 마이너스 2AB 이렇게 되겠지. 그 다음에 2 두 번째, 세 번째 거. 그렇지. 마이너스 2BC. 그 다음에 2 세 번째, 첫 번째 거. 그렇지. 플러스 2CA 이렇게 되겠지. 이제 어떻게 되는지 알겠어? 할 수 있겠다. 항이 3개짜리도 나는 할 수 있겠다. 이런 생각이 듭니다. 그런 다음에 자 이거 봐보세요. 이제 이 더하기, 그러니까 이 제곱, 그러니까 곱하기를 전개시키는 걸 우리가 곱셈공식이라고 했어요. 반대로 이 오른쪽 걸 왼쪽으로 고쳐주는 것을 인수분해한다라고 이야기해요. 그러니까 두 개는 이렇게 돼 있으면 이걸 생각해야 되고 이렇게 돼 있으면 이걸 생각할 줄 알아야 돼요. 그래서 그냥 반대쪽으로 그냥 한번 써볼게요. 자, A제곱 빼기 B제곱. 이건 더하기 빼기로 연결되어 있잖아요. 그러니까 얘를 이제 뭘로? 인수분해를 해보라. 그럼 뭐가 되냐고, 이걸 수학에서는 합차공식이라고 하는데요. A 빼기 B, A 플러스 B가 돼요. 이거 중학교 때 엄청 중3 때 배워요. A제곱 빼기 B제곱 뭐라고? A제곱 빼기 B제곱 뭐라고? 자, 이거야 이거. 49 곱하기 51. 49는 뭐지? 50 마이너스 51은 50 플러스 1. 그러니까 뭐가 돼? 앞에 거의 제곱 2,500 빼기, 그러니까 2,499 이렇게 합니다. 그러니까 이런 것 때문에 우리 인수분해를 배우는 거야. 빨리 하려고. 그러니까 우리 인간이 머리가 좋다면 그냥 곱하기 하면 되지 뭐하러 이런 걸 하겠어. 근데 우리 인간은 생각보다 되게 머리가 나쁜 거야. 그러니까 뭐 하는 거니? 그 나쁜 머리를 보완해 줄 수 있는 방법을 계속 터득해 가는 거야. 찾아가는 거지. 만약에 인간이 조금 더 우리가 완벽하다면 뭐도 필요해? 우리 백가죽은 거북이 등가죽처럼 창으로 찔러도 들어가지 않는 그런 게 있어야 되고, 근육질은 치타보다 더 이런 근육이 있어야 되고, 날개도 있어야 되고, 막 이러면 되게 완벽하잖아, 사실은. 뭐 눈도 뒤에도 달려있고, 막 이러면 되게 완벽하잖아. 근데 인간이 완벽하지 못하기 때문에 이런 곱셈 공식이나 인수분해 공식은 인간이 완벽하지 못하기 때문에 완벽해지려고 쉽게 계산하려고 배우는 거야. 무슨 말 하는지 이해됐어? 암기를 하셔야 됩니다. 그러면 이제 이런 것도 계속 한번 가볼까요? 그러면 A의 삼성 마이너스 B의 삼성은 뭐가 되냐? 이건 똑같아요. A 빼기 B, 그 뒤부터는 다 이게 플러스가 돼요. 이게 삼성이니까 여기는 이렇게 전개가 되니까 이게 제곱이 돼요. A제곱 더하기 AB 더하기 B의 제곱. 이걸 인수분해하면, 얘를 전개하면 이렇게 되고, 그러니까 얘를 전개하시려면 이렇게 되고, 얘를 인수분해하시려면 이렇게 되고. 이해돼? 그렇게 된다. A의 사성 빼기 B의 사성은 뭐가 되냐? 똑같아요. 계속 방법은 동일해요. 뭘 배웠대, 상식적으로? 물론 뭐 교재는 잘 나오지 않는데 얘는 뭐가 될 것 같아? A 빼기 B가 있을 것이고, A의 삼성, A제곱 B, AB의 제곱, B의 삼성, 이런 식입니다. 이해돼요? 자, 그 다음에 이제 더하기도 한번 해볼게요. 본인이 암기를 해서 더하기는요, A의 제곱 더하기 B의 제곱을 인수분해 할 수는 없어요. 이제 수학에서는 어떤 실수를 제곱을 하면, 이 앞시간에 내가 이걸 할까 안 했는데, 너가 아는 실수를 제곱하잖아. 그러면 실수는 제곱을 하면 항상 0보다 크거나 같아. 뭐라고? 실수는 어쩐다고? 제곱을 하면 언제나 0보다 크거나 같다. 이게 실수야. 하지만 순허수는, 이 앞시간에 우리가 허수에 대해서 잠깐 이야기했는데, 얘를 제곱을 해주면 음수가 나와요.
그러니까 이제 물론 우리 고등학교 때는 이거 다 배웁니다. 여기까지 다 배웁니다. 그러니까 머릿속에 좀 기억을 하고 계셔야 돼요. 어떤 수를 제곱해서 그 값이 0보다 크거나 같아버리면 그 값은 무슨 수가 될 것이라고? 실수가 된다. 이렇게 기억을 하셔야 됩니다. 그래서 얘를 인수분해 할 수는 없어요. 얘를 A제곱 더하기 B제곱을 인수분해 할 수는 없다. 이런 식으로. 그럼 뭘 할 수 있냐? 홀수성을 할 수 있어요. A의 3승 더하기 B의 3승, A의 5승 더하기 A의 5승 더하기 B의 5승 이런 걸 할 수가 있어요. 그러면 얘는 인수분해해주면 어떻게 되냐? A 더하기 B 아까 봐보세요. A의 3승 빼기 B의 3승은 A 빼기 B 이렇게 됐잖아요. 네. 그러니까 여기는 A의 3승 더하기 B의 3승은 A 더하기 B가 먼저 나와요. 그리고 A의 제곱 짝수 번째만 이제 마이너스를 칠해주면 돼요. 뭐가 돼? 마이너스 AB 플러스 B의 제곱 이렇게 되죠. 그럼 이것도 우리 할 수 있겠네? 얘는 뭐가 될 것 같아? 상식적으로 A 더하기 B가 되고 A의 4승 그 다음에 짝수 번째는 마이너스 A 3승 B 플러스 A 제곱 B 제곱 왜냐하면 A가 4차, 3차, 2차, 1차, 빵차 이렇게 나와야 되기 때문에 그럼 뭐가 돼? 마이너스 A B의 3승 플러스 얼마? B의 4승 이런 식으로 계속 가는 거예요. 지금 뭐 하고 있는지 알겠죠? 네. 이거 다 암기하셔야 된다니까 이거. 본인이 하기 싫어도 해야 돼요. 그 다음에 이제 뭐가 있냐면 그 다음에 이제 고등학교 때만 따로 배우는 게 좀 있어요. 고등학교 때만 따로 배우는 게 뭐냐? 이런 거 좀 암기를 안 시켜도 되는데 그래도 교재에 나와 있기 때문에 어쩔 수 없이 저는 할 수밖에 없어요. 시험 문제를 내기 때문에 그렇다는 소리입니다. A의 4승 플러스 A제곱 B제곱 플러스 B의 4승 얘를 인수분해 해주면 어떻게 되냐? 이게 이제 나중에 이제 제가 왜 이렇게 되는지는 가르쳐 드릴게요. 근데 암기를 해야 되기 때문에 시작했죠. 이건 A제곱 플러스 AB 플러스 B의 제곱 A제곱 마이너스 AB 플러스 B의 제곱이에요. 얘를 인수분해 해주면 이렇게 돼요. 그 다음에 A의 3승 더하기 B의 3승 더하기 C의 3승 마이너스 3 ABC 3자입니다. 3자. 이걸 인수분해 해주면 어떻게 되냐? A 더하기 B 더하기 C의 A의 제곱 플러스 B의 제곱 마이너스 더하기 C의 제곱 마이너스 AB 마이너스 BC 마이너스 CA가 됩니다. 얘를 인수분해 해주면 이렇게 돼요. 선생님 왜 이렇게 됩니까? 뭐 증명 다 해줄 수 있으니까 기다려보세요. 근데 어쩌면 암기를 하셔야 돼요. 학교 시험 문제 나와요. 이 문제 시험 문제 나옵니다. 하기 싫어도 해야 돼요. 어디 있어요? 지금 여기에 보이죠? 이것을 뭐 해주면? 인수분해 해주면 이렇게 돼요. 얘를 정규해주면 이렇게 돼요. 이해되니? 그래서 그런 내용이 있다 이런 소리예요. 그래서 내가 지금 나한테 인수분해하고 곱셈공식과 인수분해를 한꺼번에 그냥 왔다 갔다 할 수 있다라는 이야기를 좀 한 거예요. 그 다음에 중요한 게 하나가 더 있습니다. 바로 뭐냐? 이것을 이야기하려고 하는 거예요. 이것을 이야기하려고 하는 거예요. 너가 암기를 다음 시간까지 암기를 하기 싫어도 해와야 돼. 안 되면은 유튜브 막 이런 데를 봐보세요. 인수분해 공식하고 곱셈 공식 암기하는 거. 걔 애써 보다 보면 한번 개소리 하는지 이게 이해가 돼요. 무슨 말인지 이해됐죠? 근데 최종적으로는 해야 돼요. 그러니까 쉬운 방법으로 암기를 하고 뭐 어떤 방법으로 암기해도 반드시 암기를 해야 됩니다. 무슨 말인지 이해돼요? 자, 그 다음에 바로 시계 변형이라고 하는 것이 있어요. 시계 변형. 이 시계 변형이 왜 필요하냐라고 하는 이야기는 두 가지 때문에 하나는 인수분해를 하기 위해서 두 번째는 문제를 풀기 위해서 시계 변형이 필요할 때가 되게 많아요. 어떤 문제를 풀 때 이 문제는 시계 변형을 통해서 내가 문제를 풀 수 있겠구나. 이게 딱 보면 알아요. 그래서 이 시계 변형 공식도 암기를 하셔야 됩니다. 첫 번째. 얼마나 힘들까. 저렇게 열심히 학부모를 해야 되니 미쳐버리겠습니다.
잠을 못 잤어? 내가 2시 할 걸 그랬나? 어? 2시 하려고 하다가 잠을 좀 자려고 자고 나오려고 하다가 내가 12시 반에 하자라고 하니까 그냥 나와가지고 힘들어서 그랬구나. 아니 내가 너가 교회 가는 줄 알고 네. 뭐 일요일날 교회 가는 놈들 꼭 깨 있어가지고 그래서 내가 2시 하면 되겠다라고 생각했는데 교회를 안 가는 것 같아. 아무래도 교회 그래서 그래서 물어본 거야 아침에. 교회 안 가면 빨리 와봐. 예, 2시부터 교회 이제 갔다 오면 해야죠. 교회 안 가면 빨리 하는 게 좋아요. 뭐한다? 일요일 날은 맨날 11시까지 잠을 자고 12시 반에 수업을 해야 되는구나 이렇게 생각을 하시면 됩니다. 개학을 해도 뭐라고? 12시 반에는 수업을 해야 되는구나 이렇게 생각을 하시면 됩니다. 아 왜요? 2시 하고 싶으세요? 12시 하고 빨리 하고 집에 하는 게 낫지. 왜 이게 또 좋냐면 겨울철에 추워질 때는요 늦게 하면 짜증납니다. 나도 춥고 그러는데 막 그래요. 그러니까 해가 막 있을 때 하는 게 좋아요. 무슨 말인지 이해됐죠? 자 여기 봐보세요. 시계 변형이라는 말은 A제곱 더하기 B제곱은 그럼 뭐하고 같냐 이 말이에요. 얘를 이쪽으로 이동하면 되잖아요. 그러니까 A제곱 더하기 B제곱이라고 하는 것은 어떻게 식을 변형할 수 있냐면 A 더하기 B의 전체 제곱 빼기 2AB 이렇게 써도 괜찮다 이런 소리예요. 여기 봐봐. 2AB가 이쪽으로 이동하면 A제곱 더하기 B제곱은 이렇게 되면 되잖아요. 그러니까 A 더하기 B의 전체 제곱 마이너스 2AB가 된다 이런 소리예요. 근데 이런 게 왜 필요한가라고 하는 것은 제가 이야기했잖아요. 두 가지 때문에 그렇다고. 하나는 인수분해를 하기 위해서. 두 번째는 뭐 때문에? 어떤 문제를 풀기 위해서. 이게 꼭 필요하다. 그래서 암기를 시키는 거예요. 지금은 아직 잘 왜 그런지는 잘 이해를 못하겠지만. 자, 그다음에 여기도 봐보자. 아까 어디 있어? 여기 봐보세요. A제곱 더하기 B제곱은 이제는 얘를 이쪽으로 이동해도 괜찮잖아요. 그러니까 A제곱 더하기 B제곱은 뭐가 돼요? A 빼기 B의 전체 제곱 플러스 2AB 이렇게 써도 괜찮아요. 그럼 봐보세요. 이놈도 이렇게 쓸 수 있고 이놈도 이렇게 쓸 수 있으므로 이놈과 이놈도 어때? 같겠지. 그러니까 얘를 이쪽으로 이동을 해주면 뭐가 되냐? A 더하기 B의 제곱은 A 빼기 B의 전체 제곱 플러스 4AB 이렇게 써도 된다 이런 소리예요. 반대로 A 빼기 B의 제곱은 A 더하기 B의 전체 제곱 마이너스 4AB 이렇게도 괜찮다는 소리지. 그러니까 얘를 이쪽이 될 수도 있고 이쪽이 될 수도 있다 이런 소리예요. 이해할 수 있겠지, 그렇지? A 더하기 B의 전체 제곱은 A 빼기 B의 전체 제곱 플러스 4AB 이렇게 해도 괜찮다. 그 다음에 네 번째. 자, 이제 이걸 봐보세요. A의 삼성 더하기 B의 삼성. 그러면 이제 이것을 이쪽으로 이동을 해주면 되겠지. 그렇지? 그러니까 A의 삼성 더하기 B의 삼성을 인수분해하라면 이렇게 인수분해하라면 이렇게 하면 되는데 식의 변형을 하라고 이야기하면 이것을 이쪽으로 이동하면 된다. 식의 변형을 하라면. 그래서 뭐가 되냐고 A 더하기 B의 전체의 삼성 마이너스 3A제곱 B 3AB의 제곱. 그래서 우리가 공통으로 묶어보면 3AB의 A 더하기 B 이렇게 되죠. 자, 다음에 어디가 있냐고 아까 여기 이걸 여기 마이너스. 자, 이거 A의 삼성 빼기 B의 삼성. 이제는 이걸 이쪽으로 이동해도 돼요. 그래서 다섯 번째 A의 삼성 마이너스 B의 삼성은 뭐가 된다고? A 빼기 B의 전체의 삼성. 얘를 이쪽으로 이동하면 된다니까 플러스 3AB의 A 빼기 B 이렇게 써도 괜찮다. 얘를 이 두 개를 이쪽으로 이동하면 그렇다 이거죠. 그 다음에 여섯 번째. 자, 이것은 A제곱 더하기 B제곱 더하기 C제곱은 이제 이것을 이쪽으로 이동하면 됩니다. 그래서
a제곱 더하기 b제곱 더하기 c제곱은 a 더하기 b 더하기 c의 전체제곱 마이너스 2의 ab, bc, ca 이렇게 우리가 이걸 이쪽으로 이게 다 2가 들어있으니까 이쪽으로 다 이동하면 ab 더하기 bc 더하기 ca 이렇게 시계 변형을 할 수가 있어요. 이해돼요? 그 다음에 이제 이거요. 자, 이것은 일곱 번째 무엇은 A의 삼성 더하기 B의 삼성 더하기 C의 삼성은 당연히 얘를 이쪽으로 이동만 하면 되죠. 그래서 A 더하기 B 더하기 C A제곱 더하기 B제곱 더하기 얼마 C제곱 마이너스 AB 마이너스 BC 마이너스 CA 더하기 3 ABC 이렇게 돼요. 이것만 이쪽으로 이동하면 된다니까. 그러면 이렇게 이해돼요? 그 다음에 이제 여기에서 이것에 대해서 조금 좀 봐줘야 돼요. 자, 이게 뭐냐? A제곱 더하기 B제곱 더하기 얼마? C제곱 마이너스 AB 마이너스 BC 마이너스 CA. 자, 이거 잘 봐. 이거 조금 우리가 좀 모양새를 좀 바꿔봐. 자, 내가 분자에 2분의 2를 곱하기도 아무것도 문제가 될 게 없어. 그렇지? 그래서 여기에 2분의 1을 놔두고 2를 안쪽으로 정리할게. A 2의 제곱이니까 2의 제곱이란 말은 A제곱 더하기 A제곱이라는 소리야. 그 다음에 이렇게 정리하면 마이너스 2A 플러스 이렇게 계산하면 뭐가 돼? 2B의 제곱. 그 말은 B의 제곱 더하기 B의 제곱이라는 소리야. 2B의 제곱이란 말이 B제곱 더하기 B제곱이라는 소리야. 그 다음에 이렇게 정리하면 마이너스 2BC가 되는 거지. 플러스 뭐가 돼? C의 제곱 더하기 C의 제곱. 그 다음에 이렇게 정리하면 마이너스 2CA 이렇게 돼요. 그래서 이거 어디서 많이 봤는데? 뭐야? 얘잖아. 얘잖아. 그래서 얘를 2분의 1에 여기에서부터 여기까지를 우리는 쉽게 말하면 뭐가 돼? A 빼기 B의 제곱 이렇게 할 수 있지. 여기서부터 여기까지 뭐가 돼? 역시 B 빼기 C의 제곱 이렇게 말할 수 있지. 여기에서부터 여기까지 뭐야? C 빼기 A의 제곱 이렇게 이야기할 수 있다. 그래서 최종적으로 이 몸은 이 식은 우리가 이렇게 써도 괜찮아. 이 식을 나는 이렇게 써도 괜찮아. 여기까지를 너가 달달달달 암기를 하셔야 돼. 힘들어도 이거 뭐 내가 뭐 너 머릿속에 들어가서 암기를 어떻게 시킬 수도 없고 본인이 암기를 하셔야죠. 힘들어도. 이거 똑같은 거예요. 너가 영어 배울 때 어떤 단어 암기하는 거 똑같은 거예요. 그래서 지금 암기 하십시오. 지금 시간은 좀, 시간 한 5분, 그러니까 할 수 있는 데까지 해보세요. 뭐 안 되면 또 하면 되죠. 일단은, 이것은 좀 내가 끌게요. 이것은, 네.